హలో వెల్కమ్ టు ఫుడీస్ కార్నర్. సో ఇవాళ మనం చాలా ఎమ్మీగా ఉండే టమాటో రసం ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. ఇది చాలా సింపుల్ అండి, కానీ చాలా చాలా టేస్టీగా ఉంటుంది. సో దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ అంటే కూడా చాలా తక్కువే. సో నేను ఒక 2 మీడియం సైజ్ టమాటాస్ అండ్ అలాగే మీడియం సైజ్ ఒక ఆనియన్ తీసుకున్నాను. సో కొంచెం ఇవి అండ్ కొంచెం ధనియాలు అనమాట. సో ధనియాలు కూడా చాలా ఇంపార్టెంట్ అండి, ఈ రసానికి మంచి ఫ్లేవర్ని ఇస్తుంది. సో వీటిని మనం ఫస్ట్ పేస్ట్ చేసేసుకుందాం. సో వాటిని పేస్ట్ చేసుకున్నాక పాన్ తీసుకుని 1 to 2 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసి ఒక 3 to 4 వెల్లుల్లి యాడ్ చేసుకోవాలి. ఈ వెల్లుల్లి గార్లిక్ కూడా చాలా మంచి టేస్ట్ ఇస్తుంది. అలాగే ఆవాలు, జీలకర్ర అండ్ కొంచెం పసుపు అనమాట. సో ఇవి వేసుకుని ఫ్రై చేసుకోవాలి ముందు. సో వెల్లుల్లిపాయలు కూడా చాలా మంచిది, హెల్త్కి కూడా మంచిదండి. సో గార్లిక్ని అసలు మిస్ చేయొద్దు. అండ్ అలాగే 3 to 4 ఎండుమిర్చి అండ్ కొంచెం ఇంగువ. సో పోపులో ఇంగువ చాలా మంచి టేస్ట్ని ఇస్తుంది, అలాగే మంచిగా డైజెస్ట్ చేస్తుంది అనమాట. సో డైజెషన్ కూడా చాలా మంచిదని చెప్పుకోవచ్చు. అండ్ అలాగే కొంచెం కర్రీ లీవ్స్. సో కర్రీ లీవ్స్ ఆబ్వియస్లీ వేసుకుంటాం కదా. సో ఈ ఫ్రై అయిన తర్వాత మనకి రసంకి కావాల్సినంత క్వాంటిటీలో వాటర్ యాడ్ చేసుకోవాలి. సో రసం కావాల్సినంత క్వాంటిటీ వాటర్ యాడ్ తర్వాత ఒకసారి మిక్స్ చేసుకోవాలి. సో నెక్స్ట్ మనం పేస్ట్ చేసుకున్నాం కదా, సో ఆ పేస్ట్ని యాడ్ చేసేయాలన్నమాట. సో పేస్ట్ యాడ్ చేస్తే కూడా మనకి ఇంకొంచెం వాటర్ యాడ్ చేసుకోవాలనిపిస్తే సో క్వాంటిటీని పెంచుకోవచ్చు, కొంచెం వాటర్ యాడ్ చేసుకోండి. సో వాటర్ని యాడ్ చేసుకున్నాక ఇంకొకసారి మిక్స్ చేసుకుని బాయిల్ చేసుకోవాలన్నమాట. సో ఈ స్టేజ్లోనే మనం కొంచెం సాల్ట్ అండ్ అలాగే కొంచెం మిరియాల పొడి కూడా వేసుకోవాలి. సో మిరియాల పొడి అండ్ సాల్ట్ని కూడా అడ్జస్ట్ చేసుకున్నాక ఇంకొకసారి మిక్స్ చేసుకోవాలన్నమాట. సో మ్యాక్సిమం క్రిస్టల్ సాల్ట్ వాడాకే యూజ్ చేయండి. అయోడైజ్డ్ సాల్ట్ అవన్నీ అంత మంచిది కాదంటారు. సో నెక్స్ట్ వచ్చేసి ఇది రోలింగ్ బాయిలింగ్ అవుతున్నప్పుడు మనం కొంచెం కొత్తిమీర యాడ్ చేసుకోవాలన్నమాట. సో దీంట్లో చాలా చాలా ఇంపార్టెంట్ ఏంటంటే ఇది కొత్తిమీరేనండి. సో ఈ కొత్తిమీర చాలా మంచి ఫ్లేవర్ ఇస్తుంది ఈ రసంకి. సో తప్పకుండా కొత్తిమీరని యాడ్ చేసుకొని కొంచెం ఎక్కువ యాడ్ చేసుకోవడం వల్ల ఇంకా మంచి ఫ్లేవర్ ఉంటుంది. సో కొత్తిమీర యాడ్ చేసుకున్నా కూడా 10 to 15 minutes బాయిల్ అవ్వాలన్నమాట. సో అలాగే బాయిల్ చేసుకోవాలి. సో బాయిల్ అవుతున్నప్పుడు కొంచెం చింతపండు కూడా యాడ్ చేసుకోవాలన్నమాట. సో ఇది కంప్లీట్లీ ఆప్షన్ అండి, ఆప్షనల్. మీకు నచ్చితే వేసుకోవచ్చు చింతపండు, ఆర్ఎల్స్ చింతపండు లేకపోయినా టేస్ట్ బాగుంటుంది. కొంచెం యాడ్ చేసుకుంటే ఇంకా మంచిగా ఉంటుంది ఫ్లేవర్. ఇది మినిమం 15 minutes అన్న బాయిల్ అవ్వాలన్నమాట. సో చాలా ఎమ్మీగా ఉండే టమాటా రసం రెడీ అయిందండి. ఇది కోల్డ్ ఉన్న వాళ్ళకి కూడా చాలా బాగుంటుంది. సో నచ్చితే వీడియోని లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.